শুনো, অত জোরে কুমটা মারতে কিতা লাগি? মাথা সাইডা করি। অত জোরে মারলাম কুনানো রে কুমটা? ও কুমটা কেন মাথার মাঝে? বুড়ো অইছি রে গো সোনা, ও মুখর কারণে লাগি কুনু কানো দিতাম পারলাম না। কি এক জঞ্জাল রে বাবা। মাই গো, আমার বিয়া অইলো কি না অইলো, তুমার এত মাথা ব্যথা কেনে? তুমার বাপর বাড়ি খাইরাম নি? খাইলে তো আমার ভাইর খাইরাম। ওরে আমার ভাই ইদা রে, ভাই কিতা তুমার নানি? আর আমার কিতা? আমার তো জামাই, আমার বাবা লাগে। মাই গো, আমার ভাই আগে, বাদে তুমার জামাই। ধুত্তেরি, তোর লগে মাততে হলে আমার মাথা গরম অই যায়। তান খালি মাথা গরম অই যায়। মাই গো, তো মাথা কিতা? মাথা খান কাঠর মাথা নি? আমরার মাথা গরম অয় না কেনে? এমনে করি, এমনে করি মুড়া মাইরো না, বুঝছো নি? এই কাঠর মাথা কিতা গো? তোলাখান দেখছো নি, গাউর মাঝে আর কতগু ফুরিন রইছে নি? হকলটিন বিয়া শাদি অইয়া আছে। খাইরে তো খাইরে, আর মুখেদি যেতায় অত মাতরে। একটা বিয়াও টিকের না তো। ও মাই, যাওয়ার বাদে কই নি তুমার বউয়ে কিতা কইরা, আমারে বুড়া বুড়া কই, আমার বিয়া অর না। কিতা করলাম আমি আর বাড়িতে বাইরে যাইমু নি। কিতা অইছে রে? কিতা অইছে? উকুনে মাথা কথা দেখো কথা আমার বন্ধুটার লগে লাগস কেনে? এরে হুনো, উকুনে দেখো মাথার অবস্থা খারাপ, মাথা চাইয়া দিয়ার। আমারে কয় আমি বুলে জুরে দিলাই, এরে আমার বুলে কাঠর মাথা। আমার চুল উল ছিড়িলাইরা তাইন মাথা টানতে টানতে। তো আমার বইনর কথা দুখান তুমার সহ্য অয় না নি? আমার বুলে বয়স অই গেছে, আমি বুড়া অই গেছি, আমার বিয়া অর না। ইটা কোন ধরনের কথা? ইটা কোন ধরনের কথা? আমার বইন বিয়া বউ ছোট রইছে। আমার লাখান বুলে গাত ফুরিন নাই, হকলটিন বিয়া অই গেছে, আমি বুড়া অইয়া পাকিয়া ঘরো বই রইছি। তুই যা, ঘর খানতে যা, ঘরো যা, ঘরো যা। এই, তোরে নু বে 32 বছর বয়সো বিয়া করলাম, হে? তুই অখন আমার বইনরে বুড়া তুকাইরে, হে? 32 আর 33 অখন হিসাব কররায় না নি? আমার বাপর টেকায় ঘর দুয়ার বানাইছো। বইন এগু বুড়া অই যার, মানুষ আইয়া ফিরি ফিরি যায়। আমারে লাগা বাড়ি ননদ অকল আয়, আমারে কিতা কয় না? একবারে আমারে আসমানর চান দিলাইছে রে, দেখো, বুড়ির বুড়ি তুক দি ফিক ফালাইছিল না কুনুকি, আর আমি গিয়া তুকাইয়া আনলাম। ধুত্তেরি, তুমরার লগে মাথাটা আমার ফুল। মাথাটা ভাই বোন দুইজন এক জাত। অশিক্ষিত অকল কুনানোর। আমার আস্তা দুনিয়ার মানুষ আয় যায়। আমারে মানষে কি জাত কথাবার্তা কয়, ননদ ইগুর বিয়া অর না। ইগুর বিয়া অয় না কেনে মাততাম না। নানি, মাতলেও আত তুলি জবর করি। তুলিয়া নিয়া দিলাইতাম নি বেটা। মানুষ আইয়া ফিরি ফিরি যায়, ব্যবহারের কারণে তুমরা ফিরা যার, ব্যবহার ঠিক করো। আঙ্গুল দে, তোর ভাইয়ে আঙ্গুল দে। ও আঙ্গুল দিয়া তো মারলো। নাই আমার বইন, হে, আমার বইন কত বেটাইন আছিল, করে করে ঘুরছে আইয়া। বিয়া দিলাম না। আর অঙ্কু যুদিন দেওয়াত খারাপ অইছে, তে তোর সবাইকে আইয়া আঙ্গুল দে, এমনে নাই। দেখবে নে, সপ্তাহর ভিতরে দিলাইমু, খালি যুদিন আঙ্গুল দেওরা ধরতাম পারি। এক সপ্তাহর ভিতরে বইন বিয়া দিয়া দেখাইমু। দেখবে, দেখবে, যুদিন বিয়া দিতাম পারি না, তে আমার নাম করাত আলী নায়। আমার বইন গুতারে তাই শান্তি দের না, শান্তি দের না। ফতুল্লার গেছে দামান আছে, তারে ফোন দিলেউ লাগবো। টেকা পয়সা যা লাগে আমি দিমু। হ্যালো, এ ফতুল্লা নি রে? এ? ওই বেটা, দরকার ছাড়া তোরে কিতা করাত আইলে ফোন দেইন নি? এ? ওই, ওই, আমার বইনর লাগি তুই এক সপ্তাহর ভিতরে যেলাখান পারস দামান আইনা দিতে অইবে। এ বেটা, আরো তো আটগু 10গু আনছত, যায়গি, যায়গি কেনে তো তুকাইয়া পাই না বেটা। তুকাইয়া পাইলে তো কাম অইযিবো, আরোগু দামান তুই আন, এক সপ্তাহর ভিতরে তোরে যত টেকা লাগে আমি দিমু। তুই কুনানো অখান আগে ক। বাজারো? ঠিক আছে, আমি বারইয়া যাইতাম আছলাম, যাইতাম নায়। বাড়িত আছি, তুই আয়। তোর লগে সাক্ষাৎ করিয়া তারপরে বারইয়া যাওয়া লাগে যাইমু, আর না অয়তো আইজকে এক সিদ্ধান্তত পৌঁছাও লাগবো। আইরে নি তুই? আইও, যাইতাম আছলাম আর যাইতাম নায়। আয়, তুই তাড়াতাড়ি আয়। হিয়ালর দৌড়িয়া আইতে গইতে বেটা, কুত্তার দৌড়িয়া আয় তুই। লেঙ্গুর তুলা দিয়া আয়। টেকা আইজকেউ দিমু নে, চিন্তা করিস না, আয়। গাড়ি ভাড়া টাড়ি ভাড়া লাগাইয়া সবতা দিমু। যেলা পারস, দামান কিন্তু এগু সুন্দর সান্দর আনতে অইবে। আছে, তে আয়, মাত কথা না মাতলে বুঝমু কিলাখান। আইও, জলদি আয়, আমি বাড়িত আছি। আয় রে করাত আলী রে, কত দামান দেখাইলাম, দামান্দে দেখিও তার বইনরে আর নেয় না। দামান পাই আর না পাই, আইজ করাত আলীয়ে টেকা দেওয়াউ লাগবো। আমি ফতুল্লার এখন আত দিলাই, ইখানো গটাইও লোক চাই। বে, ইখানো আম আইলো কিলা? কিতা বে, লেচুর গাছো আম ধরলো কিলা বে? এর লাগি তো এই বেটার বইনর বিয়া অর না। আইজ আমি হুতুল্লায় ঘটাইয়াউ ছাড়মু। আইছি যখন, ঘটাইয়াউ ছাড়মু। উঙ্গা বেবাটর লেচুর গাছো আম ধরছে। ধরছে তে খাই। লেচুর গাছো আম ধরিলা, কত বড় বেবাট। তে তার বইনর বিয়া অইতো কিলা? এ মজা রে। আর একটা আছে নি বে গাছো? সারাউ লেচুর গাছ দেখা যায়, এর মাঝে আম এটা ভাই ধরলো গাছো। ও করাত আলী ভাই, ঘরো নি বা? ও করাত আলী ভাই, ও করাত আলী ভাই। বেবাটে কইলো বাড়ি, তখনও দেখি বাড়ায় না। আম খাইছে রে, বাড়াইলে বাড়াও। ও করাত আলী ভাই, কই রে বো? গলা ভাঙ্গি আনলাম ডাকতে ডাকতে, দেখা যায় অত সময় ধরি বাড়াইন, দূর আম খাই, বাড়াইলে বাড়ে, নাইলে না। কই রে বো, করাত আলী ভাই? ও, কে গো? তুমারে ডাকতে ডাকতে ভাই, গলা ভাঙ্গি আনলাম। ভাই, ফতুল্লা তুই আইছত নি, তোর লাগি বুঝছত নি, অপেক্ষা করতে করতে গেছলাম কি বাথরুমো, বুঝছত নি? এর লাগি তো গলা ভাঙ্গি আনলাম। বেটা, ভাই, আয়, জলদি আয়, বো আইয়া। তোর অপেক্ষা করতে করতে, বইতে বইতে তো আমি গেছি ও ভাই, বুঝছত নি? খবরটা কিতা কছাই? 9 নম্বর দামান দেখাইয়া 10 নম্বর দামান আইলাম, অখন কছাই বিয়াটা কেনে অয় না? ওই তো কিলা রে ভাই, তুই ক, বুঝছত নি? তুই যেনে আঙ্গুল দে, করাত আলীরে আঙ্গুল দিয়া জান বাঁচাইতা পারতা নায়, ইয়াতরা কিন্তু আমি বুঝিলিছি। হুন, তুই অউ দামানগুতা আনিলা, ফুয়াগুতা একটু সুন্দর সান্দর আনিস, বুঝছত নি? তোরে ভাইয়ে বেজার করতাম নায়, দেখবে নে, পকেট লাল কইরা দিমু। আমার বইনগুতার লাগি সুন্দর এগু দামান দেখ। অইলে যে ফুয়ায় আঙ্গুল দে, যুদি আমি ধরিলিতাম পারি, তে মনো করিস, করাত আলীর যে উপরে নিচে দাঁড় তারে আমি দেখাইমু। যাইতেও পারে, বুঝছে না, এ বুঝছে না, নিচে উপরে যে দাঁড় ইখান বুঝছে না। হ্যাঁ, বুঝলে তো ইখান বুঝছে না, বুঝলে তো ইখান করলো না নে। দামানগুতা রে ভাই, সুন্দর দেখিয়া আনিস। আমার বইন তো মাশাআল্লাহ কম নাই, বুঝছো তো? না, ইবার ঘটাইয়াউ ছাড়মু। হুনো করাত আলী ভাই, অউ লামা সাইডে এগু দামান আছে। যুদি ইগুরে আনিতাম পারি, তে কছাই কিতা দিবায়? কিতা তো নে কিতা মাতস রে ভাই? ফুয়া যুদি সুন্দর অয়, কম অইলেও মনো করিলা, করাত আলীরে আল্লায় কম দিছে নি, বুঝরে তো, 10,000 টেকা তোরে দিমু। ফুয়া 10 ফুয়ার লগর এক ফুয়া, আর তুমি কইরায় ফুয়া যুদি ফুয়ার লাখান অয়। তাইলে কুনু সমস্যা নাই, তুই আন রে ভাই, তুই দরকার পড়ে আইজকে আন, কাইলকে আন, পরশু দিন আন, আমি রেডি। হুনো করাত আলী ভাই, বাক্কা কতদিন অইগেছে বইনগুতারে দেখছি না। কিলা অইছে একটু দেখি না কেনে বা, দেখাও না কেনে আইন্না। কিতা রে বা তুই আমার বইন দেখতে চাইলে? নয়বার তোরে দেখাইলাম, তাও কইন্যা সাজাইয়া। আর অঙ্কু কইরে তুই সাধারণ ভাবে দেখতে। দেখিয়া যা, অসুবিধা কিতা? আমার বইন লেংড়াও নায়, লুলাও নায়, কানাও নায়, আতুরও নায়। আমার বইন কিন্তু 10 জন থাকি আলা। এ বাবলি! বাবলি! ও ভাই আয়। ও দেখো আমার বইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। পারানির হুয়ার আমার গেছে দিলে তো 3 নম্বর বিয়া খানো করিলাম, মানে দিত না, এ করা তাইলে দিলে তো আর অইছিল। মাশাআল্লাহ, বইন তো দেখি এখন আগ থাকি আরো সুন্দর অইগেছে। আমার বইন করি কথা কুন দিন আছিল রে ভাই, ও সুন্দর কছাই। এখন তো আরো দিন দিন চেহারা ফুটিয়া উঠে, বুঝছত নি? ঠিক আছে। কিন্তু রে ভাই, সুন্দর এগু ফুয়া দেখিস আমার বইন। বুঝছত নি? আচ্ছা, আমি যখন আইছি ইখানো তো আর হুনো করাত আলী ভাই, আমার নাম ফতুল্লা, কাম করি আলা বালা, যেনো আত দেই, ইনো লাটা লাগাইয়াউ ছাড়ি। তুই লাটা লাগাইতে পারস, করিও তো তোরে ডাকছি। নয়টা ছুটি গেছে, কিন্তু ঘটনা তো ইখান আমি জানি, একে গিয়ে দিলার আঙ্গুল। আর ছুটতা নাই। যত আঙ্গুল দেখ না, মানে, ইবার করে আঙ্গুলে আর কামাইতে নাই ভাই। নাই। তুই যেলা পারস, বুঝছত নি? সুন্দর, ফুয়াগুতা সুন্দর অইতো। আর কাইল, পরশু, তরশু 3 দিনর সময় দিলাম, 4 দিন নায়, 3 দিনর ভিতরে ফুয়া লইয়া আইতে অইবে। 4 দিন আইতো নায়। দে ভাই, ফতুল্লা, ও নে। তুই অগুন্দি গাড়ি ভাড়া দিয়া যাইবে, খরচ করবে, খাইবে, বুঝছত নি? দামান কুতার সুন্দর দেখিস। ই কিতা, ও আমি কইলাম নু, অখন ঘটাইও ছাড়মু, তে যাইগি? ওই যাইতে কি না নিতে, ও আজকে তো মিশন লাগাই দিবে না নি? ওই কইলাম 3 দিনর ভিতরে লইয়া আইরাম, 3 দিন আর ফাড়িয়া 4 দিন আইতা নায়। তে যা, তোর উপরে আমার বল ভরসা আছে, নাকি? যাইগি? ওই দোয়া করি, যাতে সুন্দর এগু ফুয়া তুই মিলাইয়া আনতে পারস। হুন রে ভাই, তুই অখন কথা। তাই তো চাইরো খান থাকি বিয়ার মাত চলের। অখন যে আফায় কিতা করি, আফারও আকলে কুন্তা লর না। আফা, যে কুনু উপায়ে বিয়াটা থামাইতে অইবো। বিয়া করলে আমিও করমু। হুন রে ভাই, আমি চেষ্টা করতে কম করিনি। আমার জামাই ই বেটা যে তেরার তেরা, ইতা কইয়া লাভ নাই। আর বইন তো আরো 3 নম্বর তেরা, বুড়া অইযার রে ভাই, তবু গলে না। অত কথা কই। হুনো আফা, আমি দুনিয়াত বাঁচিয়া থাকতে তাইর কুনু জামাই পাইতো নায়। খালি তুমি আমার লগে থাকবায়। আমি তো লগে আছি রে ভাই, আমি চেষ্টা করতে কম কররাম? ও লগে থাইকো, দেখো। বইনর নামে ইন্সুরেন্স কইরা তো রাখছে। সব তাইবা। আচ্ছা রে ভাই, হুন, আফারও যে গরম লাগছে, একটা চা বানাইয়া আনি রে। আমারে একটা চা দিবে। মজা করি দিমু। আচ্ছা। দুধ তো আছে। তাই কই গেছে কে জানে? যে চা যাও, পাইবুনে বাদে। তো তুই ব, আফায় চা বানাইয়া লই আই। আচ্ছা। কিতা গো, কই যাইতা? যে সামান্য যাই না, তোমার সমস্যা কিতা? আজকে বাক্কা সুন্দরও লাগে। তো আজ নতুন লাগতো না কিতা সুন্দর? আমি কিতা বুড়া না? আমরারে কিতা পছন্দ উছন্দ লাগে না নি? ছি, কি সুন্দর চেয়ার। তানরে বার বলে ভালা লাগতো। তাও আনাজবিল্লা, তোমার কত ছেলে আমারে আইয়া দেখরা, আমি পছন্দ না। ও চেহারা দিয়া আইছো নি, তুমি আমারে ভালা পাইতায়। আমি ছাড়া ই দেশো তোর লাগি বেটাইন নাই মনো করিস। হায় রে সুন্দর চেহারা, নাম রাখছইন পিয়ারা, নায় নি? চা খারায় আর দাঁত মাঞ্জেরা, আর তো অহংকার মানে তো। বিয়া করলে করাতলির বইন আমি বিয়া করমু বে। দেখি কুন বেটায় বিয়া করে। আমিও বইলাম অগরো। কাম লইলে আমিও লইমু। করাতলির বইন। আলহামদুলিল্লাহ। ও, কাঠল গাছো কাঠল আইছে বা। ওগু মনে কয় ডাকু উঠি গেছে, পারিলতাম অইবো। কাঠল বা, যে সেই। মজা অইবো। যেউ খাইবা, মুখো লাগি দিবো। তারে চুন দিয়া থই না, নজর লাগি দিবো। কাঠলর গাছটা তো সুন্দর আছে। কাঠল আইছে, আলহামদুলিল্লাহ। আল্লাহর কি শুকরিয়া। দেখো, আল্লায় কত নিয়ামত দিছইন মানুষে খাইবার দায়। ফুয়াগুতা তো বিয়া করাই দিতাম, তে মনে হয় একটা শান্তি অইলো নি। কিতা করবা, এখন তা করতাম পারলাম না। দেখি, ইবার আল্লায় কিতা করইন। অনু দেখি চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাতিজা, কিতা কররায় বা? কিতা করা, ভালা আছো নি? আচ্ছা, বাড়িত তো কইয়া আইলাম, শুনলাম ঘাট পারো, বনো আইলাম ওখানো। ওই রে বাবা, বউ, আইছি অনো, বাড়িত গরম লাগে বেটা, আইছি ঘাট পারো, কই অনো পুকুরি পারো, ওই বাতাস উতাস খাইলাম। কিতা বেটা, কিতা খবর, কও চাই? চাচা, ও যে কইছলায়, এমন এক কইন্যা পাইছি, জাতে মতে ধনে দৌলতে সুন্দরে, মাশাআল্লাহ, কুনু মুখায় কম নায়। আমি হতুল্লা, কাম করি আল্লাহ বুল্লা, যে লাটা লাগাই ও তুমার কাঠলর লাগাত, ইতা লাটা আর ছুটাইবার মতো নায়। শুনো চাচা, ই যে কইন্যা পাইছি, তুমার ঘরর ভাইর লগে একবারে কাফে কাফ মিলবো। আলহামদুলিল্লাহ, বালা রে বাবা, এমলা যদি কাফে কাফ মিলি যায়, তুই আগুয়া, দেরি করিস না। ই কিতা কও চাচা, দরকার অয় তুমারে লইয়া কাইল যাইমুগি। ও তো লেট করিলা, করিলা লেট। চাচা, দামান উমান লইয়া আমরা কাইলউ যাইমুগি। আর বইয়া যদি কইন্যা উইন্যা দেখি আপনার অই যায়, তে অনো বইয়াও এক মাত মাতিয়া আইমু। দেখ রে বাবা, যদি এমলা অই যায়, আলহামদুলিল্লাহ, আমিও বড় পেরেশানির মাঝে, বুঝছত নি, বড় অশান্তির দিন কাটাইরাম, নিজের আইন দিয়া, ফুয়া এগু জুয়ান বুড়ো অই যার, কুনুবায় কুন্তা করতাম পাররাম না। ফুয়ার বউ যদি এগু আয়, বাচ্চা একটা নিজে একটা খাইলাম, আর বইয়া দুই রাকাত নমাজ পড়লাম, আল্লাহ আল্লাহ করলাম রে বাবা। তুই দেখ রে বাবা, ত্রুটি করিস না চেষ্টার। চাচা, গাড়ি ভাড়া। ওই বেটা, ওই বেটা, অত দিলাইমু বেটা, কিতা? ওই, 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 ধরো, ধরো, নাও, নাও। যাইগি? ওই, আর তুমি কিন্তু গাফলাতি কইরো না রে বাবা। না, না। আমার কথা কিন্তু তুমি স্মরণ রাখিও, কারণ বহুত পরে একটা তোর মাঝে আছি রে বাবা। আচ্ছা, চাচা, হয়, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা জানি, আল্লায় জানে। কিতা বায় বাটপারে দুনিয়াটা ভরা। কেউ জানে, টেকা তো গেল। আল্লায় জানে কামো লাগবো নি না কিতা। দেখি দে, জানবি দে, টেকা তো বহুত গেল, ফুয়া এগু। না করে কুনু কাম, না কুনতা, আছেও খালি মোবাইল এটা লইয়া। তার অউ কামও খালি তার। দেখি, জোয়াল কান্দা দিলাইলে তুলিয়া, তো দেখবায় রে ফুয়া, কটা ধানে কটা চাউল। টের পাইবা, বাপর হোটেলো খাইরায় তো। তা টের পাইরায় না। দেখো, আমরা জাগাত আইয়া। এমন এক ফরমাদর মাঝে পড়লাম, বইনগুতার বয়স তো আর কম অইছে না, অইও 24-25 অইতা। মাথায় কিগে যে আঙ্গুল দেয় একমাত্র আল্লায় জানে। কিতা কররায় তে বইয়া? করবায় কিতা? কররাম আমার মাথা, দেখো না নি মাথা এদিনে সেটা লর না। অখন কিতার লাগি যে নে মাত ইখান যায়গি ফিরিয়া আর কিতার লাগি অয় রিটার্ন, কিতার লাগি অয় কিতা। কুনতা ধরতাম পারাম না। জানি, তুমার কুনতা জানা না আছে নি? জানা আছে, কথা কইবার লাগি তো আইছি। হ্যাঁ? কে আঙ্গুল দিছে? দূর রে বাবা, ইনো আঙ্গুল টাঙ্গুলর মাথায় লুকাইতো নি। আমি আঙ্গুল টাঙ্গুলর কথা কইতাম আইছি না। আমি তুমার বইনর বিয়ার এক মাত কইতাম আইছি। কুনানো? আমার চাচার ঘরো বাইর লাগি। চাচার ঘরো বাইর লাগি? চাচার ঘরো বাই আবার কি গো? দেখো, আস্তা দিন ঘরো থাকে, খায়, তারে তুমি চিনো না। ও, সোনা মাই গো। দেখো, বইতলর লাগান আইয়া পড়ি থাকে, আর তার গেছে আমার বইন দিলাইমু। তাও অশিক্ষিত। আমার শিক্ষিত বইন, অত লেখাপড়া করাইছো, তার গেছে দেওয়ার লাগি নি। মাই গো, মাথাটা মাই, ঠান্ডা করো। নি, মনর মাঝে লইয়া বইতাছো। উফ, মাথাটা ঠান্ডা করো না। কুনটা মাথা ঠান্ডা করতাম? বেটিন যত শিক্ষিত অয় না কেনে, বেটিন্তর দৌড় শেষ সীমানা পর্যন্ত গড়। না, তুমিও যে একবারে গড়াইছো। তুমি গড়াইয়া উদ্ধার অই গেছো। আমার বইনরে যেছা লাগান দিলাইমু না নি? আমি গড়াইয়া উদ্ধার অইছি তো তুমরার 14 গোষ্ঠীর ভাগ্য বালা। না, ভাগ্য বালা না নিতে, ও সামান্য জিনিস নিয়া অত পাওয়ার নিতে। আমার তলে খাইরে, খাইরে, ভাই, দেখি আমার না, কিতা করে, তোর তলে আবার কুনানো খাইতাম বইতাম বে। এরা না, আটা আশির কথা মাতরায় দাস। আমায় দিব মাছ। তুমরা লইয়া মানষে আসবা বাড়িন তো। গিয়া দেখো কি গাউত আসরা লইয়া। কেনে? বউত টেকায় চলরায়। কেনে? আর দাপ্পার মাত মাতরায়। চাই নেই। বউত টেকা গিলা আমি, তুমরা তো 10 টেকা, ও দুদিন 10 টেকা কুনু একদিন দিলাও। ইগুন তো ঋণ কুনুদিন আর শেষ অয় না। আমারে 10 টেকা দিলে আমি বালা কথা কইতাম আইলাম। এই। বইনগর বিয়া অর না, ফাড়া-পড়শি মুখ দেখানি যার না। আইছি আমার চাচার ঘরো বাইগুতা আয় যা হিসাবে। কইলাম যা নিজর ঘরর ফালা ঘরো রাখি দেই দেন। না, ও মাই গো, তাই চিন্তা করো, লালচ কতখান। এ, কাইল থাকি কইছে, আমার বাইরে ঘরো আইতো না। এ আমার বাইরে ঘরো যেন আয় না। এ, অন্য চোখ পালাইছে নি? তোমার বাইরে ঘরো আইতো না। ও, হ্যাঁ? ও। আমার যা নিছো, ফাই ফাই করি হিসাব করি দিও। এ তোর যা নিছি, তার তিন গুণ আমি দিয়া আসছি। কারে দিছো? আমার কিতা দিছো? তোর 14 গোষ্ঠী কিতা দিছো? আমার কুন্তা ও দে, তোর চাচার ঘরো বাইরে বইয়া কত বছর ধরি কুন্তা নাই। আমি ভূতে বেকারি করলাম ফ্যামিলি। বারাবান তো ভূতে বেকারি করলাম। আমার কুন্তাও নাই। বেকার আছি, বান্দি কাটতাম ভাই বইনর তলে। কিতা আছে? কিতা দিছো আমারে? কিতা দিছো? তোরে দিছি না কিতা? কিতা দিছো আমারে? নাই গো, কিতা দিতে পারছো? আমার বাপর বাড়ির কাপড় ফিন্দার দিছো। না গো বাচ্চা, না কাচ্চা, কুন্তাও নাই। দিছো। সংসারও করলাম আমি। বাচ্চা না কাচ্চা। তোর ওই না ওগু কিতা করতাম? বিয়া তো আরো কান এমনিতেও করা লাগবো। বাড়ির আইছিলাম। এ বেটার বইনর নামে সারা ইনসিডেন্ট। তার বইনর নামে সবতা করিয়া তো রাখছে। ইনসিডেন্ট, বিনসিডেন্ট সবতা লাগাইয়া বাড়ি ঘরর হকলতা। আর আমার বইনর নামে কুন্তা নাই। তে দেখতাম বিয়া দেশ কিলা করাতালি, আমিও আছি দুনিয়াত বাইচ্চা। দিলে আমার গেছেও দিতে, ই দেশো আর বেটাইন বিয়া কররা নাই আমি ছাড়া। আফা ঘরো নি গো? ও আফা, কিতা করো? ঝাড়ু দিয়ার রে ভাই। আইছো? ভালা আছো নি? ওই আইছি। রে ভাই, ভালা আছি। কিতা খবর সবর তোমার? না রে ভাই, কোনটা? ভাই সাবর খবর কিতা? খাইল আইলে রে ভাই, দৌড়ো গেলে কি বাদ হইয়া। ফুন রে ভাই, গেলে কি তো? খবর এখান আছে বে। আফা, কিতা খবর? কিতা খবর ফুনতে নি? ঘটক। আরে, ওই ঘটকরে আনাইছে। ওই, ওই। আমি থাকতে ঘটক যাই। আমি তো বুঝরাম ইখান, বইনে বুঝি বুঝস না নি। বইনর উদ্দেশ্য কিতা? আমার বাপর বাড়ির সম্পদ আইনা ফকির অকলরে আমি ঘরর মালিক করছি, বিল্ডিং করাইছি। আর বুলে ফতুল্লা আর অমুকে বুলে জামাই দেখিয়া দিলাইবা, বিয়া দিলাইতো। ইতারে আমি কিতা করি দেখবে না, খালি তুই রে ভাই রে ভাই। চিন্তা করিও না, ইনসিডেন্ট মিনসিডেন্ট সব টান ভাই, খালি আফা তুমি লগে থাকবায়। ইয়াল্লা রে ভাই, অত সময় ধরি আইছো, দেখ গাইম্মা তো শরীলর অবস্থা। গরমে জান বাঁচের না। আফায় আম বানাইয়া ফ্রিজো থইছি, আর বালা রাখছি আজকে। ইতা কই গেছে বইনর লাগি, পাগল অইয়া জামাই তো। আমরা ভাই বিনাকে খাই দে না, আয়, আয়। কথা চিন্তা কর। কিতা তনে কিতা কররায়, আমার বইনরে দেখা যাইতো। ওই, তোর বইন কই? তোর বইন কই? আমার বইন তো। কিতা অইছে? ঘর দুয়ার ইতা আটাইছো নি ঠিকঠাক মতো? যে কুটা দেখানি অইতো, তাইরে পরিষ্কার করাইছো নি, গোসল উসল করছো নি? তাইরে কাপড় চোপড় পিন্দাইয়া সাজাইয়া থইছি, আমি নিজেও সাইজ্জা আরছি। এখন পর্যন্ত তাইর রইলো ময়লা। ওই যে তুমি পরিষ্কার করে দিবা না, আবার বুলবুলি সাজি গেলা। আমরা যাওয়া লাগে বারইয়া। তাড়াতাড়ি ওর দুলা হয়তো ওখান লো ভাই, ওখান লো, ওখান লো, রাস্তা উস্তা ইটা পরিষ্কার করা লাগবো। সুন্দর করো, তাড়াতাড়ি যাও, সুন্দর করে যাও। আমার বইনরে দেখা দাও। আল্লাহ, আল্লাহ, মাথা গরম করা, যাইরাম গিরে শোনা। ও দেখ রে বাবা, আমি অসুস্থ মানুষ, বুঝলি? পাইলে হেরাই যাই। চাচা, আইয়ুর আর এক জারা জাগা। আচ্ছা। ই এলাকার মাঝে খুব বালা মানুষ আছে তারা। আও গেলে দেখবায় না, কইন্যাও খুব বালা আছে। ও ভাই, রে ভাই, বইনগুতারে দেখা যাইতো, কতটা বিয়া ফিরছে। ওই, ওই। এখনকুর বিয়া যাতে না ফিরে, বুঝছত নি? আচ্ছা, ভাই, আরে ভাই, সুন্দর করি ওলাখান দৌড়ো। আচ্ছা, সারাটা, আচ্ছা, একবারে সারাটা রাস্তা রে ভাই দিয়ে যারো। আচ্ছা। বুঝছত নি? আচ্ছা। সুন্দর করি দিস, হ্যাঁ? আচ্ছা, তুমি যাও, করো, যাও, আমি করো, যাও, করো, যাও। বুঝছত নি? খবরদার, আইয়া যেন, আইয়া যেন কুটুম খেশ এরা এক জারা ময়লা না তুমি চিন্তা থাকো, আমি আইরাম, তোমার ওটা সাফ করি আইরাম। আরে ভাই, আচ্ছা, ঠিক আছে, সুন্দর করি করি। যা গরো করাতালি। যা রে করাতালি যা, তোর বইনরে বিয়া দেস কিলা দেখমু। আর আমি যেনে আঙ্গুল দিরাম, ইটা বুঝরে না বতরি, যা, আচ্ছা, যা দেখমু। আর ফুয়াই বেটা যে নিয়া মারতে বেটা যে অসুস্থ মানুষ আমি। চাচা, ও নইছি। আচ্ছা রে বাবা, তে আল্লাহ বাঁচাইলা। রাস্তার মুখে যদি বান অইতো না, তে গাড়ি নিয়া ডাইরেক্ট বাড়িত যাওয়া গেল নে। ও ফেক অই যায় করি, তারা বান দিলাইছে। ও, বালা রে বাবা, বালা, তে আর আটো। দেখি আল্লাহ সম্মানটা নি রাখিলে। ও বেটা বাতি, এটা মিষ্টি মিঠাই দিছি রে বেটা, তা সন্তুষ্ট অইবে নি বেটা? ই কিতা কও চাচা, 31 কেজি অইবো দিয়া পাঠাইলাম। আচ্ছা রে বাবা। ও বেটা, বাতিজা হুনো, আমি তো পয়লা রে বাবা বুঝছিলাম যে তুমি কুয়াইনা মারবায় আমারে। এখন ই যে পরিস্থিতি দেখরাম, আল্লায় জানইন রে বাবা, সম্মান থাকবো নি বেটা, আইলাম যে নে। চাচা, আমি হতুল্লা, আমি যেখানো যাই ইখানো ঘটাই। আও চাচা, আগে কইন্যা দেখি। আচ্ছা, আচ্ছা রে বাবা। বাবা, এরার যে অবস্থা, এরা দিবো নি বাবা। এই তো, কইলাম, নিরাই থাকতে রে। আরেকবার আইছি, দিবো নি বাবা, দিবো নি। আল্লায় যদি দে দোয়া কর, যদি কবুল করিলাই, তো ভাই, কইছে, আটো, আটো, আয়, বুঝ, আমার লগে আয়, আমার লগে আয়, আমার লগে আয়। এ ভাই, সকাল থাকি ঘর দুয়ার প্রায় পরিষ্কার কইরা, বাড়ি ঘর সবটা পরিষ্কার কইরা দিলাম। এখন পর্যন্ত দেখি তারা আয় না। তারা তো ফোন দিলাম, তারা কইছে, "ও আইছে, বেশি দূর অই না, কান্দাত আইছে।" কিতা তনে কিতা জেনে করে ফতুল্লা, কুনতা বুঝতাম পারি না। এর কথা মাইতো নে, হকলবায় ফেস লাগার খালি, খালি ফেস লাগার। এই, ও কে আইবে? ওই, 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 ওই। তাড়াতাড়ি করো, তাড়াতাড়ি করো, তারা তো তাড়াতাড়ি, তাড়াতাড়ি। তাড়াতাড়ি। আসসালামু আলাইকুম। আসসালাম। আসসালামু আলাইকুম। ভালা আছেন? জি, ভালা, আমরা তো ভালা। ও তালই। আর ও আমরা আচ্ছা, আচ্ছা। ওয়ালাইকুম সালাম। আইকা, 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 আইকা। ইয়া আল্লাহ, যে কষ্ট অইছে, হ্যাঁ? জি, জি। কষ্ট করি আইছো নি, গরমর মাঝে ই কিলা খানাইলা, হ্যাঁ? বই যাও। জি, জি। তাহলে বই যাও। জি, জি। বাবা, বউ। বউ, লইয়া আইছইন তো তারারে। জি, জি, জি। আচ্ছা। আচ্ছা, কিতা করা, ভালা আছো নি বা? আলহামদুলিল্লাহ, তালই। আল্লায় খুব ভালা রাখছইন। ও তালই, ভাই বইন কজন? ওই রে বাবা, আমার দুই ফুরি আর এক ফুয়া, দুইও ফুরি বিয়া দিলাইছি, আর ও ফুরু ফুয়া, ফুরি গুতারে আনাইলাও রে বাবা, বড় গরম লাগে। ওই তালই, এমন গরম ফালাইছে, ইতা কইবার মতো নায় রে বাবা, বুঝছইন নি? কারেন্টেও যা সমস্যা করে, একটুতা ধৈর্য ধরিয়া বউকা, আমি লইয়া আইতাম। ও ভাতিজা, ঘর দুয়ার তো ঠিক আছে রে বাবা, আলহামদুলিল্লাহ। কইন্যা গুতা কিলা অইবো রে বাবা? চাচা, কইন্যা সুন্দরে, বডিয়ে বাইডিয়ে, উচায় মুটায়, কুনু মুখায় কম নায়। আচ্ছা রে, খুব সুন্দর কইন্যা। অমূল্য যদি অই যায়, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বও চাচা, অত দেখিলিবায়। তালই, আইরা, ও একটু লেট রাখি, বুঝছইন নি? বুঝইন না নি, তা ও সাজগোজ তেমন কইছি করতা না, ও যেলা আছইন ওলা আইতা। ভালা করছো। আইরা তালই। আইও, আইও, আইও। আইও, অইন্য সময় যাই দাও, এটা আমরার বাপর সমান। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বও গো মাই, বও, বও। বিয়া গাওয়াইমু, তুরা সবুর করো। চাচা, তে চালউক্কা। ওই, ওই বাবাজি, লই কইন্যা তো দেখছইন। ওই, লো, লো। পুতরা বেটা যে অইছে বা দেখছি, আলহামদুলিল্লাহ। তা ফাটাই দেউক্কা তারারে, ভিতরে যাউক্কা গি। তালই, বইন তো আল্লাহর রহমতে দেখছইন, তে আর যাওগি, ঘর লইয়া যাওগি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। পুতরা বেটা, ফুরি দেখছি রে বাবা, আলহামদুলিল্লাহ, পছন্দ অইছে। আমার ফুয়াও লইয়া আইছে, আপনে দেখছইন। এখন আমরা উঠি যাই, আর একদিন গরিবর বাড়িত যাইবা, গিয়া গরিবর বাড়ি এখানটা দেখবা, সয়ে জুয়ে জুয়ে লাগে আপনার। তে আমরা একদিন বইয়া ময় মুরব্বি লইয়া আর এক ঠিকঠাক ডেট করিলিমু নে আমরা। পুতরা বেটা কিতা কও, ভালা অইবো না নি বেটা? তালই, খুব সুন্দর এখান কথা কইছইন আপনে। আপনার কথা খানতা আমার অত্যন্ত ভালা লাগছে। ইনশাআল্লাহ, দুই এক দিনর ভিতরে আপনার বাড়িত যাইমুগি, বাড়ি ঘর দেখিয়া ওখানো আপনার আত্মীয় স্বজনরে দাওয়াত দিলাইবা। আর হনো বইয়া আল্লাহর যুদিন হুকুম অয়, আমার বইন আপনার ঘরো বাইর লাগি কপালো থাকে, তে ইনশাআল্লাহ এক দিন তারিখ ঠিক করিয়া আর আমরা এক অনুষ্ঠান গাইলিমু। না কিতা? পুতরা বেটা, কথাবার্তা ঠিক অইছে বাবা, সুন্দর লাগছে রে বাবা, আলহামদুলিল্লাহ। তে আমরা এখন উঠি যাই। তালই, ই কিতা কইন? আমি গরিবর বাড়িত আইয়া আপনে না খাইয়া যাইবা গি, ইটা তো সম্ভবও নায়। জলদি আউক্কা, চাইরটা খাইয়া তারপরে, বুঝছইন নি? চাইরটা খাওয়া লাগবে, না খাইলে দিতা না। আও, আও রে বাবা, আও। ও তালই, আইলা, আর ঠিক মতো খাওয়াইতাম খাওয়াইতাম পারলাম না, আর আইয়া কষ্ট করলা গরিবর বাড়িত। আল্লাহর যদি হুকুম হয়, হয়তো আপনার বাড়িত আমারও রিজেক থাকলে খাইতাম, আর আপনারও যদি আল্লাহর হুকুম হয়, আরো দিন রিজেক হয়, তো আইতা খাইতা সব সময়। তো আইয়া কষ্ট করলা আর কি। না পুতরা বেটা, ঠিক আছে, খুশি অইছি, খুব একটা মনর মাঝে একটা সান্ত্বনা পাইছি মুরব্বি হিসাবে। এখন আমার মনর মাঝে আইছে যে ফুয়াগুতার যোগ্য এগু কইন্যা আমি দিতাম পারমু ফুয়ারে উপহার। আলহামদুলিল্লাহ, ওখান তো পুতরা বেটা। বড় খুশি অইলাম তালই। আসলে আমার বইন গুতা বড় মায়ার বইন, বুঝছইন নি? অত্যন্ত মায়া করি তাইরে। ও ভাই, গুন্ডে ভাই, ও ভাই। ইয়ে করিস। তারারে একবারে গাড়িত নিয়া তুলিয়া ও কিতা কও, আমি গাড়িত তুলিয়া দিই। ওই, আই, যাই কি পুতরা বেটা, কষ্ট। আইয়া কষ্ট করলা। আই, তে, তালই কষ্ট করলা কি? আরে, যা রে ভাই, গাড়িত তুলিয়া দিয়াইস। হ্যাঁ? যাও। একবারে গাড়িত তুলিয়া দিয়াইমু। পুতরা বেটা, তো ফোন নুন দিও বাবু। জি, জি, ইনশাআল্লাহ, ফোন নাম্বার তো ভাই। জি, জি, জি। যাই কি ভাই? আর ইটা দেখো অইবো, হ্যাঁ? হ্যাঁ, যাও, যাও, আল্লাহ, আল্লাহ। যাও। ইয়া আল্লাহ, বইন গুতার চিংড়ি আরাম তো অইছে। আল্লাহ, কষ্ট অই যার আপনার। তো তাহলে কষ্ট অই গেছে। ভাই, একটু সামনে যাও। দরকার আছে। তোর আবার কিতা দরকার রে? দরকার আছে রে বা, শুনা, ওখানটা তোর ভাই। ভাতিজা যাও চাই একটু বুঝি চাই জিনিসটা। যাও চাই ভাতিজা। যাও চাই ভাতিজা। ঘটনা কিতা? না আঙ্গুল উঙ্গুল দিলায়? ই কিতা কস বেটা বে? জান বাঁচাইছস রে বাবা, আমি ইতাত নাই রে বাবা, ওবায় আয় রে বাবা, ওবায় আয়, ওবায় আয়। আব্বা, বিয়া অইতো নায় রে বাবা। ওই রে বাবা। আব্বা, বিয়া অইতো নায় রে বাবা, আব্বা। ওবায় আয়, ওবায় আয়, ওবায় আয়। যাও বাবা, বাস পাতাই। জাগা আর আইতো না। ওবায় আয়, ওবায় আয়। এ, ওবায় আয়, ওবায় আয়। ওবায়, তোরে নু কইরা। ওবায় আয়, ওবায় আয়। ও, কিতা অইছে রে বাবা? এ, দেখি রে বাবা, তুই। কিতা অইছে? যতটা করবা তুই কথা, আমার গাড়ি ভাড়া সবটা, মিষ্টি উষ্টি সব চাই। আমি আরে কই আনি হারাইছো, তে? কিতা অইছে, কইছো, কিতা আর অইছে? ওদিকে হর। ওবায় আয়, ওবায় আয়। ওবায় আয়। ঘটনা কিতা? বুঝলাম না। মনে কয় আঙ্গুল দিলাইছে। যাইতাম অইবো অখন করাতালি ভাইর গেছে। আঙ্গুল দিলাইছে, আঙ্গুল দিলাইছে, করাতালি ভাইরে কইতাম অইবো। করাতালি ভাই, ও করাতালি ভাই, ঘরো নি করাতালি ভাই, ও করাতালি ভাই, কই বারইয়াও, ও করাতালি ভাই, ও করাতালি ভাই, করাতালি ভাই। এ, সকাল বারইয়াও। তোমরা কিতা অইছে বে? এ, তুই নু গেলে মেহমানর লগে বারইয়া, কিতা অইছে? তুমার ঘরর উন্দুরে ঘরর বান কাটছে। কিতা বে ঘরর উন্দুরে বান কাটছে আমারে কও। ও তুমার আলা জানো গু। ওগিয়ে কিতা কই দিছে, অখন তারা বিয়া নিতো নায়। ও কিতা কইলে রে ভাই, ঘরর উন্দুরে বান কাটছে। অতদিন ধরি আমি তুকাই, কিগিয়ে জানি আমারে আঙ্গুল দেয়, আইজ আমি পাইছি। ও হারামি রে, ও হারামি। তুই বুঝি আমার খাইয়া বুঝি আমার ও হারামি রে, ও হারামি। কান খাইছে নি, বারো, বারো, বারো। বারো, তোর বাইরে হলে বারো। আমারে আঙ্গুল দিলে নি। আমারে আঙ্গুল দিলে নি। তুই আবার বাইরে বত কদি রে, আমি দিমু, বাড়াইয়া যাও দিওটা। বাড়াইয়া যাও। গা হারামি অকল, দেখরায় নি? আমার ঘরো থাকে, আমার খায় আর দিল আমারে। তুমি চিন্তা করিও না, বুঝছো নি? চিন্তা করিও না, ভাবিরে বিদায় করিও না, বুঝছো নি? চিন্তা করতাম না, আর ভাবিরে বিদায় করতাম না। দেখছত নি কত বড় হারামি, আমার ঘরো থাকিয়া আমার খাইয়া আর দিল আমারে আঙ্গুল।